안녕하세요. 사스케입니다. 오늘 세나 신규 서버가 생성됐다 해서 한번 접속했는데요. 크리스 서버가 있습니다. 일단은 제거 이렇게 이런 식으로 할 수 있고요. 자, 들어갔습니다. 새로운 구사왕이 나왔네요. 보관기간을 꼭 확인하세요. 잘 되면 보상을 받지 않으면 다음 업적이 제가 많이 진행되지 않을 못해요. 그래도 한 번만 봐주세요. 하. 오. 제가 지금 라이언 아니면은 여포를 육성으로 만들 건데 여포가 낫지 않을까 생각돼요. 둘이 그것도 다를까 하니까. 그러니까 맞는 형 하나만 뽑고. 찾는 걸 말해봐요. 다 있어요. 또 바뀌었네요. 이야, 여기 참 업데이트네. 여러분들 방금 제가 각성의 조각 50개를 받고 드디어 각성 델론즈를 만듭니다. 각성 델론즈 사신의 가호 패시브 죽음의 일격 사신의 심판. 이거는 주격 같은데 사신의 심판이랑 이거 두 개가 이름이 바뀌었네요. 잠시만요. 이게 중요한 순간대. 아니, 강화를 하면 되겠네. 강화 재료에다 넣습니다. 플러스 1강은 됐고요. 하나, 둘, 셋, 넷, 이거 5개 넣었죠? 그러니까 이제 다시 각성 갑니다. 자, 3, 2, 1, go! 각성의 조각 들어갔고요. 각성 델론즈 드디어 왔습니다. 처음에는 각성 세인을 만들려 했었어요. 근데 아무래도 델론즈가 멋있다 보니까 각델 좋지 않습니까? 근데 얘한테 이걸 끼우자니 방어구가 좋은 게 없네요. 일단 대충 쓸만한 거를 끼고 있습니다. 쓸만한 건 껴놓고요. 보석? 응? 아니야. 보자. 드디어 각성 델론즈. 멋있지 않습니까? 뭐죠? 초월을 해야 돼요. 초월. 차라리 초월을 할 거면 왜 얘는 안 되지?
제가 모르는 건 얘는 왜 초월이 안 되죠? 뭐지? 더욱 수행해야 합니다. 그러면 어리석군. 얘도 안 되고 난 얘는 되는데 안 해도 돼. 우리가 함께라면 더욱 수행. 아 얘를 나를 따르라. 하고 싶은데 어떡하죠? 하고 싶은데 일단은 강리에다가 초월을 하고요. 더욱 수행해야 합니다. 34세까지 찍을 수 있고요. 아 참, 이건 삼성인데? 4성 찍은 거. 아 장비 강화. 나를 따르라. 장비 이걸 강화해야 되겠지 않습니까? 돌개 세개 자, 3렙 찍었고요. 이제 요거 받고 이거는 장비 승급? 승급이라 나를 따르라. 그냥 작은 랩 하나 강화해서 그 4성이니까 일단 최소 1이잖아요. 일단 5강 찍고 이제 이거를 승급. 아 돈 아까워. 근데 또 이게 또 이야 왜 이걸 못 끼죠? 각들 와 일단 다시 받고요. 별 30레벨 육성용 펫배치 리추얼. 보관 기간을 꼭 확인하세요. 오케이 토파즈로 이제 코스튬 깨지. 나를 따르라. 아 근데 이 코스튬 끌만한 게 이거밖에 없어요. 이거를 그냥 차라리 나를 따르라. 착용해 놓는 게 낫습니다. 더욱 수행해야 합니다. 더욱 아 제가 뭘 하려 했죠? 아 기억이 안 나네. 펫배치 그래. 펫. 방금 뽑은 벨이 뭐가 좋지? 무시하지 마. 마법과 피해량이 10% 증가. 아 레이드에서 어이, 벌써 시작나? 이거는 무탑. 이거는 잠시 동안은 뭐 이거를 해제했다가 다시 팀 배치. 뭐 뽑죠? 플러스 강. 각성 각입니까? 지크 갈까요? 아닌가? 루리? 뭘 해야 되지? 할 게 없어요. 할 게. 일단은 각성 세인은 있어요. 그냥 세인. 그래. 뭘 해야 될까요? 되게 고민되네. 이게 뭐라고? 이 팀에 넣을까요? 에스파자? 각성. 근데 발리스타 각성이 좋더라고요.
어? 아니? 편지가 엄마다야. 엄청 많이 받았어요. 보스 다 선택권이에요. 이야, 미쳤네 이게. 근데 속공? 약점? 치명타 일단 방어구 반격 확률 찍고요. 아, 보석은 이제 각대에다 끼워야죠. 아, 근데 보석 뭐 어떻게 하면 낄 수 있더라? 이걸로 할 수 있었나요? 아닌데 뭐 하면 할 수 있었지? 무기로 하초를 하고 싶다고. 아, 일단은 플레이하고요. 아, 극악? 제가 원래 약해서 어려움으로 하고 있었거든요. 근데 이젠 극악 한번 해보겠습니다. 각델 미쳤죠? 미쳤어. 아, 캐릭 너무 좋습니다. 일단은 녹스 껴놔야 되겠죠? 자, 시작합니다. 이게 사기 아닌가요? 이제 한 대만 더 치면 되잖아요. 이게 사기였네? 뭐 한 거지? 야, 감히 각대를 건드려? 넌 죽었어. 어디서 각델님을 감히? 아, 패도 멸하건이 사기였네. 아, 아니다. 파면 즉사 뜨면 좋죠. 근데 안 떴어요. 아니, 얘는 무슨 얘한테 악감정했나? 보통 감소에다 관통까지. 자, 다시 패도별학건 띄고요. 이제 한 대만 톡 치면 죽고요. 다음에는 이거 이어서 파마 흑풍. 아니, 무슨 얘가 바로 2만 미쳐. 와, 미쳤는데요 이거? 아무래도 각성 키를 써야 되겠습니다. 아, 녹수도 뒤졌고요. 키야 40만무? 어? 게임 이겼어. 멸약권 끝. 이걸 생각 못했었네요. 사슴의 심판. 생각하지 말고 그랬나?
됐고. 결국에 영상 마치도록 하겠습니다. 끝.